నా పేరు సత్యనారాయణ. నేను గవర్నమెంట్ టీచర్ చేస్తాను. హైదరాబాద్ నుండి వస్తాను. మా బాబు పేరు శ్రీయాంష్. 2-3 ఇయర్స్ నుండి విపరీతమైన దగ్గు, అసలు నిద్రపోయేది కాదు. మేమంతా కూడా ఫ్యామిలీ అంతా కూడా సఫర్ అయ్యేది. మేము కూడా ఏడ్చిన సందర్భాలు కూడా ఉన్నవి. ఏం చేద్దామని చాలా ఆలోచించి ఇక్కడ దగ్గర ఉన్నటువంటి వేరే హాస్పిటల్స్కు వెళ్ళే వాళ్ళం. 2-3 డేస్ ఉండాల్సి వచ్చేది. యాంటీబయాటిక్ ఇవ్వడము విపరీతంగా, అసలు యాంటీబయాటిక్ లేని రోజు అంటూ లేదు. దానికి విసుగు చెందాము. మేము చాలా ఇబ్బంది పడ్డాము. ఇక్కడికి వచ్చిన తర్వాత యాంటీబయాటిక్ వాడడం మానేశాము. గతంలో నేను హోమియో మందులు వాడిన అనుభవం ఉంది. దాంతో నేను టీవీలో చూసి డాక్టర్ గారు ఇక్కడ మంచిర్యాలలో ఉంది, ఒకసారి చూద్దామని వచ్చినాము. మెడిసిన్ వాడుతూ ఉండగా ఇప్పుడు 2 ఇయర్స్ అవుతుంది మేము వాడుతున్నాము. ఇప్పుడు మొత్తం క్యూర్ అయింది. ఎలాంటి ఇబ్బంది లేదు. థ్యాంక్ యూ డాక్టర్ కేర్. కోట్లాది మంది నమ్మకమైన ఎంపిక డాక్టర్ కేర్ హోమియోపతి.